హాయ్ ఫ్రెండ్స్, నా పేరు రాజేష్. మీరు చూస్తున్న రాజ్ అగ్రి ఫ్యాక్ట్స్ యూట్యూబ్ ఛానల్. మీరు కానీ నా ఛానల్ మొదటిసారి చూసినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న నోటిఫికేషన్ బార్ ఆన్లో పెట్టుకోండి. రాజ్ అగ్రి ఫ్యాక్ట్స్ యూట్యూబ్ ఛానల్లో మీ బర్రెల గురించి కానీ, మీ గొర్రెల గురించి కానీ, మీ కోళ్ళ గురించి కానీ సేల్స్ చేసుకునే వీడియో అప్లోడ్ చేయాలి అనుకుంటే మీ ఫోన్ని అడ్డంగా పెట్టుకుని 2 నిమిషాలు వీడియో తీసి మీ పేరు, మీ ఊరు పేరు, మీ మండలం, మీ జిల్లా, మీ ఫోన్ నెంబర్, స్క్రీన్ మీద కనపడుతున్న వాట్సాప్ నెంబర్కి కానీ మీరు మెసేజ్ చేస్తే మీ వీడియో అప్లోడ్ చేస్తాము. ఇప్పుడు చూస్తున్నారు కదా వీడియోలో ప్యారెట్ బీక్ లాంగ్ టైల్ జాతికి సంబంధించిన 2 పెట్టలు, 1 పుంజు, మంచి గట్టు వెడల్పు, మంచి టైల్ క్వాలిటీ ఉందండి. ఇది మనకి పంపించిన వారు సుధీర్ బ్రీడర్స్ అండి. వాటి పెట్టల వయసు వచ్చి 2 సంవత్సరాలుగా చెప్తున్నారండి. పుంజు వయసు వచ్చి 1 సంవత్సరంగా చెప్తున్నారు. వారు దాని రేటు వచ్చి 12,000గా చెప్తున్నారు. మీరు మాట్లాడుకుంటే తగ్గిస్తారంట. సో ఆ పెట్టలు వచ్చి ఇంకొక వారంలో ఎక్స్కి రెడీ అవుతాయండి. రైతు పేరు వచ్చి రంగినేని వెంకట చౌదరి, దంపూరు గ్రామం, వెడలూరు మండలం, నెల్లూరు జిల్లా అండి. వారి కాంటాక్ట్ నెంబర్ డీటెయిల్స్ మొత్తం మీకు స్క్రీన్ మీద ఇస్తున్నాను, కింద డిస్క్రిప్షన్లో కూడా ఇవ్వడం జరుగుతుంది. మీకు కావాలంటే వాళ్ళని కాంటాక్ట్ అవ్వండి. థ్యాంక్ యూ.